여러분 제가 진짜 눈내리게 해줄게요 저도요 눈 내린다 케이시 한꺼번에 눈내리게 하면서 메리 크리스마스 메리 크리스마스 메리 크리스마스 구독! 좋아요! 좋아요! 눌러주세요 안녕 크리스마스에 눈이 오늘 좋겠어요 그래서 오늘 눈꽃 슬라임을 만들게요 네 오늘 눈꽃 슬라임을 만들어 볼 건데요 엄마가 눈꽃 슬라임 만들 때 필요해서 요 클리어 슬라임을 만들어놨어요 기포가 다 빠지도록 미리 만들어 놓은 클리어 슬라임 이거는 눈꽃 슬라임 만들 때 필요한 눈가루 눈가루에요 눈가루 이렇게 오늘 재료는 아주 간단합니다 자 그러면 눈꽃 슬라임 만들기 시작해 봐요 짜파! 자 발라주세요 자 이제 클리어 슬라임을 조금씩 나눠줄게요 눈꽃가루를 섞으기 전에 클리어 슬라임을 조금 갖고 넣을게요 네, 아주 투명해요. 한번만 뒤집어 주세요. 살짝 묻어요. 살짝 묻어요? 그래도 아주 투명하게 잘 들려요. 근데 소리가 너무 좋아. 물소리 찬방. 잘 돼요, 바프? 네. 근데 느낌이... 무슨 물 같은 느낌이 살짝 나요. 그러면 수연이랑 서연이도 이제 클리어 슬라임 줄게요. 소리 너무 좋아. 아, 비춰. 애기도. 자, 수연이 클리어 슬라임이에요. 여기다가 눈가루를 나중에 넣어볼 거예요. 서연이 슬라임이에요. 아우. 아우. 이제 여기다 눈가루 넣어볼까요? 응. 눈가루를 넣겠습니다. 시연이 거에다가 먼저 눈가루 넣어줄게요. 너무 좋아요. 네. 자, 시연이에다가 눈가루. 투하! 넣어주고. 와, 느낌 너무 좋아. 이렇게만 넣어줄게요. 이렇게만 넣어줄게요. 투석가루. 그다음. 자, 서연이 거 넣었어요. 이제 섞어주세요. 오! 섞어주세요 이제. 이렇게 덮어, 이걸로 이렇게. 덮어. 아, 그렇게. 그렇지. 섞어. 섞어, 섞어. 이렇게 섞어. 이렇게 섞어. 이렇게 섞어주세요. 오! 오! 와, 이렇게 됐다. 이렇게. 자, 이제 눈가루 섞은 클리어 슬라임. 다 섞였어요 이제? 네. 다 섞였어요. 자, 이제 서연이 섞어주세요. 잘 돼요, 서연이? 응. 자, 이제 수연이 거에다가 눈가루 넣어줄게요. 오! 큰 거! 큰 거 했어요. 잘 돼요? 네. 자, 이제 수연이 거에다가 눈가루 두 두 분. 섞어요? 섞어주세요. 안녕하세요. 곧DE worden? 어때요, 수연아? 좋아요. 좋아요, 수연이? 네. 자, 이제 엄마가 완성된 거 만져볼 게요. 너무 조금 달라붙어서 리뉴를 조금 더 섞었더니, 이제 진짜로 눈덩이처럼 이렇게 됐어요. 근데 저는 너무 딱딱해요. 이제 서연이 겁니다. 다 완성되서 서연이는 잘 가지고 놀고 있어요. 서연이 거예요. 안녕. 잘 됐어요? 네, 시연이. 시연이는 중간에 수딩제를 넣어가지고 다 풀어져서 손에 막 달라붙어가지고 다시 넣었어요. 리뉴얼 이제 맞아요, 잘? 네. 잘 돼요, 이제? 손에 있는 것만 끼워내면 괜찮을 것 같아요? 네, 그리고 반죽만 좀 더 하면 될 것 같아요. 엄마, 꾸물꾸물! 아, 꾸물꾸물 지렁이 만들었어요? 꾸물꾸물, 꾸물꾸물. 눈꽃 슬라임. 그래요. 이제 화이트 크리스마스가 뭔지 알겠어요? 네. 화이트 크리스마스는 눈이, 크리스마스 때 눈이 오는 거예요. 네, 크리스마스 때 눈이 오는 게 화이트 크리스마스예요. 여러분, 제가 진짜로 눈내리게 해줄게요. 저도요. 오, 눈내린다. 오, 눈내린다. 나도 눈내리게 해줄 거야. 네, 눈내리게 해주세요. 네. 짜아, 화이트 크리스마스. 화이트 크리스마스, 눈내리게 해주세요. 예! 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 언니 나와. 언니 나와. 언니 나와. 눈 내린다. 화이트 크리스마스. 화이트 크리스마스. 소연이. 서연이는 계속 꾸멀꾸멀만 만들고 있네요 우와 눈내린다 서연이도 한번 해보세요 눈밭을 만들고 눈밭을 만들고 아 눈내린다 눈내린다 셋이 한꺼번에 눈내리게 하면서 메리 크리스마스 메리 크리스마스 메리 크리스마스 메리 크리스마스 오늘 눈꽃 슬라임 만들어봤는데 어땠어요? 재밌었어요 눈꽃 슬라임 재밌었어요? 네 추웠어 아기 추웠어 아기 흘렸어? 아까 중간에 눈꽃 슬라임 만드는거 완전히 다 흘렸지 그러면 다음에 또 재밌는걸로 찾아올게요 메리 크리스마스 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 메리 크리스마스